సో చాలామంది ఇప్పుడు ఇది చాలా లాంగ్ ఉంది, కొంతమందికి ఇంట్రెస్ట్ ఉంటుంది, కొంతమందికి నిజంగా ఈ ఫీల్డ్లోకి వస్తే కానీ దీన్ని ఎక్స్పీరియన్స్ చేస్తే కానీ తెలియదు, అంతేనా? సో అలా తెలియని వాళ్ళకి వీటి గురించి మీరేం చెప్తారు? సో అలా తెలియని వాళ్ళకి నేను చెప్తున్నాను, ఇది బేసిక్గా ఈ రోజుల్లో ఏంటంటే ఒక లైక్ యూనో ఒక ఫాదర్ అండ్ మదర్కి నేను ఒక సజెషన్ ఇవ్వగలుగుతాను. ఏంటంటే ఇప్పుడున్న కిడ్స్ ఆల్రెడీ ఎక్స్ట్రాఆర్డినరీ వస్తున్నారు బయటికి, అంతా ల్యాప్టాప్ మోడల్, అంతా లైక్ మొబైల్ ఫ్రెండ్లీ ఉన్నారంతా. సో వాళ్ళకి ఎలా అంటే నేను ఈ స్టూడెంట్స్ని ఎక్కడో లైక్ నేను వెళ్ళి ఫుట్బాల్ ఆడడమో లేకపోతే ఈ క్రికెట్ ఆడడమో, గల్లీకి కూడా ఆడుతున్నాడు ఈ రోజుల్లో. సో అందులో చాలామంది వెళ్ళలేరు బయటికి, అండ్ ఈవెన్ కొంతమంది బయటికి వెళ్తారు. నేను వాళ్ళకి ఇది చాలా సజెస్ట్ చేస్తాను. దిస్ ఆర్ డయింగ్ స్పోర్ట్. అంటే ఈ స్పోర్ట్ ఉందని ఎవరికి తెలియదు. హార్సెస్ అంటే ఏదో ప్యాషన్ కోసం డబ్బులున్న వాళ్ళే పెంచుకుంటారు, డబ్బులున్న వాళ్ళు చేస్తారని మాత్రమే పబ్లిక్కి తెలుసు. బట్ అది కాదు, నువ్వు వచ్చి ఇక్కడ నేర్చుకొని నీ బడ్జెట్లో నువ్వు నేషనల్ దగ్గర కూడా నువ్వు వెళ్ళొచ్చు, నువ్వు వెళ్ళి నేషనల్లో కూడా మెడల్ తెచ్చుకోవచ్చు చాలా ఈజీగా. సో అంటే హార్డ్ వర్క్ చేయాలి నువ్వు, బట్ ఇఫ్ యూ చూస్ దిస్ వే యూ కెన్ గో ఈజీలీ టు ది నేషనల్స్. ఎందుకంటే ఇక్కడ కాంపిటీషన్ తక్కువ ఉంటుంది. And even this is a very different sport. Even if you go into the like any locality, if you're any place, if you are called a horse rider, in a horse rider ante your value is different. క్రికెటర్ అంటే ఈజ్ అరే గల్లీ క్రికెటర్ పోయారే సబ్కి వెళ్తే పోయి క్రికెట్ అంటారు, అందరు ఆడతారు పోయి క్రికెట్ అంటారు. వాలీబాల్ అంటారే అరే ఆ గల్లీ కూడా ఉన్నాడు అందరు ఆడతారు అంటారు. బట్ హార్స్ రైడింగ్ ఈజ్ టోటలీ డిఫరెంట్. నీకు హార్స్ రైడింగ్ తెలుసు అంటే ద వాల్యూ ఈజ్ డిఫరెంట్. నేను ట్రీట్ చేసే విధానం కూడా చాలా డిఫరెంట్గా ఉంటుంది అక్కడ. అరే ఈజ్ అ గాయ్ హూ హ్యాండిల్ ద హార్స్,